করিয়া। হান্তে এহানর সম্বন্ধে মি খানি হাবিরে অবগত করানি বারো এহানর সম্বন্ধে মাতানিতা বুলিয়া মি মোর বেইবুনি হাবিরে উদ্যোগ করানি বুলিয়া আজি এ মানে মিটিং এ থইলাং আমি হাবিহানে। যে দাদা হোয়াটসঅ্যাপর বাদে প্রায় মে হাওয়াতায় সাথীতায় য়ারি পরি কর। হান্তে যাই হোক, সাথে নেগেটিভ না থইও, আমি পলিটিক্যাল, ফার্স্ট কথাহান, আমি পলিটিক্যাল নেই, ক্লিয়ার কথাহান। আর না কুঙ্গো বিজেপি, কুঙ্গো কংগ্রেস, এতা সম্বন্ধে আমার কোনো য়ারি নেই। আমি করেছি ইউনিয়ন তাই আমার সমাজর জাতহানর সালে বুলে। আমার সমাজর জাতহানর সালে বুলতে গেলেগা, এবাকা কত ধরনের মানে আমারতা ফেস করানি লাগতই, তুমিও হারপাবা। যে কত চাকরি মানে তোমার কিসাদে ডেভেলপমেন্ট করানি হবে, এবাকা থাকা আমার ডেভেলপমেন্ট। যেতা শৌর বেকারত্ব দূরে গেছে। তুমি নাইবা সেটাও মাতো। মি না দেখো। আপনি আমার বয়সী গিরিগিথানি বারো আমার এবিএমওয়াই কমিউনিটি যে বাকা নেটওয়ার্ক তৈরি হয়েছিল আপনি মোর ভিডিও করা। যে আমার ভিতর প্রস্তাব দিলা, প্রেসিডেন্ট। আমি এবাকা এরিয়া তাই কিহান করানি না করানি, ঔহানর সম্বন্ধে আস্তে আস্তে ইয়ে করতাম আমি আস্তে আস্তে। আমি এরিয়া বোধে আমি এতা মানু হার নাপেইতারা, যেতা হার নাপেইতারা, হারপেইতারা ঔতারে মানে ঠিক করিয়া, কিসাদে করানি না করানি ঔহান আগে স্টেপ লইতাম। হান্তে ঠিক মানে আগামীতে 12 আমার high, good evening. হাবিরাং মোর বেইবুনি, জেঠাই জেঠি, খুলাখুলি, বা মোর গুরুজন যেতারে হাবিরাং মোর হমা দিয়া, হমা কাতকরুরি। বারো কালি যে আমি শিবেরগুলে যে এবিএমর কমিটিহান যেহান গঠন করলাং, শিবেরগুল, আমার শিবেরগুল লই আগো। যে এবিএম এহান তাই আমার বিষ্ণুপ্রিয়া মণিপুরী, অল বিষ্ণুপ্রিয়া মণিপুরী যুব কমিটি। হান্তে এহানর ভিতরে আমি কালি লয়াগর ভিতরে, আমি শিবেরগুল লয়াগর ভিতরে, আমি শিবেরগুল লয়ার পর লয়াগর ভিতরে আমি প্রেসিডেন্ট আগো। বিজন রাজকুমাররে আমি শিবেরগুলর মাঝে প্রেসিডেন্ট হিসাবে ঘোষিত করলাং। বারো সবে হাবি তানু একমত অইয়া তার লগে থাইতাই, যে কোনো ওয়ার্কে তার লগে পাক করে করতাই। আর আমি যে কোনো কামারাত আমি হাবিয়ানে পাকলা করিয়া গঠন করলাং হান্তে। ঔহানর সম্বন্ধে কত চুটি আহান মাতাত যাউরিগাতা। যে কালি আমি গঠন করলাংহান যাতে আমি সব এক অইয়া হাবি ওয়ার্ক করতাঙাই আগর আন্ডারে, যেগর প্রেসিডেন্টগর কথা লইয়া। দ্বিতীয়ত পয়েন্ট অইলতাই যে আমারতা, এর মধ্যে ফান্ড আগো আমার মানে প্রত্যেক যুবকে মানে পারিয়া, যে তাতে নিকাও খরচ করতারা হান্তে তানু আজি যোগদান দিয়া, তানু মাততা দাদা আমি ফান্ড আগো করানি মনিয়ার বুলা হান্তে তানু ঔ ফান্ডগর সম্বন্ধে কালি আমারতা ঔতার সম্বন্ধে য়ারি পরি অইল। বারো তৃতীয়ত অইলতাই যে আমার হাবি শৌ আমার এহানাত জয়েন করানিকা বুলিয়া আমি প্রত্যেক জার লইয়াই লইয়াই আমি মানে গাঙে গাঙে অফিস আকগর ব্যবস্থা করেছি। না, না, আমার যেমন ধর শিবেরগুলে ফিলহাল আমি অফিস আগর উত্থাপন করেছি। তে অফিস আগর আমি করতাঙাই মোটামুটি সপ্তাহ 10 দিনর ভিতরে আমি অফিস উদ্ঘাটন করতাঙাই। ঔ সময় আমার যেতা বয়োজ্যেষ্ঠর ভিতরে আমার সমাজর যেতা থাইতাই, ঔতারে আমি গেস্ট হিসাবে আমি নিমন্ত্রণ থইতাঙাই। হান্তে ঔহানলো এ চুটিহান মাতানিরকা বুলিয়া, বারো এ কাম এহান প্রত্যেক গাঙে বেইবুনিয়ে যদি সাপোর্ট কররাই, উতাইলে এরে আমার যেহান পেজহান আছে, অল বিষ্ণুপ্রিয়া মণিপুরী যুবা কমিউনিটি বুলিয়া, এহান গিয়া আমার পেজ এহানাত গিয়া পেইতারাইগা, বারো ঔ লিংক ঔ আশা করি আমি ফেসবুকহানাত এরাইতাঙাই। তে ঔ লিংক ঔ মেলা বেলে হাবিহান ঔহানাত জয়েন অ পারতারাই। যেগর যেহান মত আছে বেইবুনি, হান্তে ঔহান তুমি এবে পা পারতারাই। বারো অথচ আমার কালিকার মিটিংহানর য়ারি পরি আমি এই ভিডিওর তরফে মাধ্যমে হাবিরে মানে অবগত করানিকা বুলিয়া আমি এহান আজি পেজহান এরা দৌরিগা। তে ধন্যবাদ মোর বেইবুনি হাবিরাং। বারো আশা করিয়া হুরু হুরু কাম যত কাম আছে আমি আমার সমাজর অফিসত মিলি করে আইয়া পারতাঙাই। হান্তে ঔহানরকা বুলিয়া হাবিরে হিসাব জানাউরি, তে হাবিয়ানে আমারে সুযোগ দিয়া, সুযোগ দিয়া, আমারে এহানর পাংলাক থনা। বাদে কোনো ধরনের রাজনৈতিক প্রভাব আমার এহানাত নেই, কোনো ধরনের মানে ধর, মানে লাগা ভিন্ন, আমার শৌ সমাজর ভিতরে কত ধরনর লাগা থার, এহানও একতাহান অইতাই। শৌ আগরা দূরে দূরে কিন্তু শৌ চিন্তাই, উহানর কা বুলিয়া এ প্রসেস এহান মি তুলিয়া আনেসু উহান, এর ভিতরে আমার যেহান আসু উহান হোয়াটসঅ্যাপ গ্রুপর ভিতরে আমার হাবি আরি পরি থাইতই, যে বোঝনি জায়গা। ধন্যবাদ, মি এহানাত লাইক করানি মনাউরি, বেইবুনি তোমার সাপোর্ট থার, তুমি এহান লাইক করিয়া, হাবিহানে এ পেজহানে জুড়ানির কা বুলিয়া মোর আস্তা বিষ্ণুপ্রিয়া মণিপুরী সমাজহানরে মি আত জুড়িয়া হমা দরি। ধন্যবাদ।